대전 중견기업 수가 수도권 등 타 지역에 비해 부족한 것으로 나타났습니다. 중소기업청에 따르면 2013년 말 기준 국내 전체 중견기업은 모두 3,846개로 전년 대비 12%, 410개, 일반 중견기업은 2,853개로 14%, 348개 각각 증가했습니다. 지역별 중견기업 수는 서울이 1,512개로 39%를 차지했고 경기 21%, 경남과 부산 5%, 충남은 4.7%로 그 뒤를 이었습니다. 반면 대전지역 중견기업은 58개로 전국 대비 1.5% 수준에 머물면서 전국 광역시 중 중견기업이 가장 적은 것으로 조사됐습니다.